ตามธรรมดา คนเป็นพ่อเป็นแม่ เวลาเลี้ยงลูก หรือว่ามีลูก ก็จะหาข้าวของ หรือว่าทรัพย์สินเงินทอง ที่หามาให้ แล้วคอยเลี้ยงประคับประคอง บ่ให้มีอุบัติเหตุ หรือว่าบ่ให้มีโรคภัยไข้เจ็บ อันนี้คือคนที่เป็นพ่อเป็นแม่ในทางลูก ที่เลี้ยงลูก คอยหามาให้ บ่ว่าจะมีหรือบ่มีก็ตาม จะไปหาทาง เพื่อว่าจะให้ลูกได้อยู่โดยสุขสบาย อันนี้คือการเลี้ยงดูของผู้เป็นพ่อเป็นแม่ในทางโลก แต่ว่าในทางธรรม เพิ่นจะเลี้ยงโดยธรรมะ ธรรมะที่เพิ่นได้ฝึกหัดปฏิบัติมา หรือว่าเหมือนกับพระพุทธเจ้าที่เพิ่นเลี้ยงดูลูกศิษย์ หรือว่าเลี้ยงดูพระสาวก ก็โดยเอาธรรมะ เอาความจริงเอามาสอนในเริ่มแรกในการสอน เพิ่นก็จะเกิดความท้อพระทัยคือกัน เพราะว่าธรรมะเป็นของที่ละเอียด เป็นของที่รู้ได้ยาก เพราะว่าเพิ่นได้เกิดความท้อ ถ้าบ่มีพรหมมาอาราธนา เพิ่นก็บ่คิดสิแสดงธรรมเลย ถ้ามีพรหมมาอาราธนา เพิ่นก็เลยได้แสดงธรรมให้ เพิ่นก็เล็งหาเบิ่งก็คือปัญจวัคคีย์ ปัญจวัคคีย์ทั้งห้า เป็นผู้ที่ได้รับฟังธรรมก่อนหมู่ อันนี้คือเป็นเหตุให้เพิ่นได้แสดงธรรม ก็คือพรหมมาอาราธนา ความยาก ความละเอียดในการฝึกหัดที่เพิ่นได้บำเพ็ญเพียรมา 6 ปี 6 ปีในการฝึกหัด กว่าสิได้ตรัสรู้เป็นธรรมะขึ้นมา อันนี้คือก็ด้วยเห็นว่าคนทั้งหลายในโลกมีความเห็นผิด มีในมิจฉาทิฏฐิ เพิ่นก็เลยบ่อยากสอน แต่ว่าถ้าเอามาสอนแล้ว แม้แต่เพิ่นบอกความจริงแล้ว ปัญจวัคคีย์เพิ่นก็ยังบ่ยอมรับในตอนแรก ตอนแรกก็ยังบ่ยอมรับในธรรมะ หรือว่าในการที่เพิ่นเข้าไปหานี่ โดยว่าเริ่มแรกนี่เพิ่นเป็นคนที่อดข้าวอดน้ำ ทำความเพียร ทำตบะ บาดพอพักหลังมา เพิ่นเริ่มได้สติขึ้นมา ได้สติหรือว่าได้ อาจจะฉันข้าวจั่งซี้ ได้ฉันข้าว เริ่มฉันข้าวขึ้นมา หมู่ปัญจวัคคีย์ก็เลยปลีกตัวออกไป แต่ว่าพระพุทธเจ้านี่เป็นผู้มักมาก เพราะว่าเพิ่นกลับมาฉันข้าว หมู่นั้นก็เลยหลีกออกไป หลีกเล่นออกไปจากเพิ่น เหลือแต่เพิ่นอยู่ผู้เดียว อันนี้คือคนที่เห็นเพิ่นในเริ่มแรกก็ยังบ่อยากจะฟังธรรมะจากเพิ่นเลย นับประสาหยังเกี่ยวกับพวกเฮา บาดผู้เป็นพ่อแม่ครูอาจารย์ที่เพิ่นนำธรรมะ หรือว่าหมู่พระสาวกนำธรรมะออกมาสอน ด้วยเฮาทั้งหลายเป็นคนที่เป็นปุถุชน มีกิเลสหลาย มีกิเลสมา ถูกเลี้ยงดูมาด้วยความรัก ความอาลัย หรือว่าความเป็นห่วงมาตั้งแต่น้อยๆ นะ ก็เลยเกิดเป็นการที่มีตั้งแต่ความสุขนะ เพราะว่าคนรอบข้างหรือว่าผู้เป็นพ่อเป็นแม่นี่สิคอยหาเอาแต่ความสุขให้ลูกนะ หาความสุขให้ลูก พอลูกใหญ่ขึ้นมาก็บ่เคยได้รับความทุกข์ เหมือนบ่ได้รับความทุกข์แล้ว พอมาเจอปัญหาชีวิต ก็ได้รับทุกข์ขึ้นมา ยิ่งมาเจอกับธรรมะ ธรรมะที่เป็นของกลางๆ ที่เป็นของมีอยู่แล้ว แต่ว่าเฮาบ่เคยประสบพบพ้อ ก็ย่อมเป็นทุกข์เป็นธรรมดา เป็นทุกข์ธรรมดา เพราะว่าธรรมะที่เพิ่นนำออกมาสอนนี่ เป็นของมีอยู่แล้ว มันสิสวนทางกัน สวนทางกันกับกิเลสของเฮา ในธรรมดา เฮาสิเฮ็ดตามกิเลส เฮาสิไหลไปตามกระแสน้ำ แต่ว่าในธรรมะของเพิ่นที่เพิ่นนำออกมาสอนนี่ มันสิสวนกระแสขึ้นมา เป็นสวนกระแสน้ำขึ้นมา น้ำมันธรรมดาจะไหลลงที่ต่ำ แต่ว่าธรรมะของเพิ่นสิสวนกระแสขึ้นมา มันเลยเฮ็ดให้เฮาได้รับความทุกข์ แรกๆ มันสิขัดใจ เนี่ย ในการฝึกหัดปฏิบัติแรกๆ มันสิขัดใจ เพราะว่าหยัง ตัวตั้งแต่เกิดมา คนเป็นพ่อเป็นแม่ หรือว่าเป็นญาติพี่น้อง หรือว่าตัวเจ้าของเอง ก็โดยความเคยชินในการที่ อยากได้หยังได้ดังใจ อยากเฮ็ดหยังก็เฮ็ด แต่ว่าในทางธรรมก็พอฟังธรรมแล้ว มีผู้เป็นครูเป็นอาจารย์มาสอน มันก็สิสวนกัน เพราะว่าหยัง เพิ่นสอนให้ละกิเลส สอนให้ละความถือโตถือตน สอนให้ละมานะทิฏฐิ อันนี้คือเพิ่นสอนให้สวนทางออกมา แต่ว่าโดยว่าเฮานี่ชินกับความมีกิเลส มันก็เลยยึดติดในแบบเดิมๆ ในทางโลก แต่ว่าในทางธรรมมันก็เลย พอเฮามาได้ยินได้ฟังจั่งซี้ หรือว่ามีผู้บอกผู้สอน มันสิเกิดความขัดเคืองใจ ขัดเคืองใจ หรือว่าบ่พอใจ บ่พอใจในสิ่ง ในธรรมะที่เพิ่นสอน โดยที่ว่าเฮายึดมั่นถือมั่นไว้ บ่ว่าจะเป็นรูป บ่ว่าจะเป็นรูป เป็นเสียง เป็นการสัมผัส เป็นคำเว้าคำจา นี่คือมันจะสวนทางกัน เพราะว่าตามธรรมดาแล้วเฮาสิได้มักได้ยินเสียงที่ไพเราะ มักสิเว้าคำเว้าที่อ่อนน้อมถ่อมตน หรือว่าเป็นคำที่คอยเอาใจ นี่คือธรรมะ ธรรมะ หรือว่าสิ่งที่เฮามัก สิ่งที่เฮามักที่เฮายึดไว้ แต่ว่าในทางธรรมแล้ว บ่มีคำว่าปลอบใจ ธรรมะบ่มีคำว่าปลอบใจ มีแต่เพิ่นก็เว้าตามธรรมะที่เป็นของจริง เป็นของจริง เว้าไปตามความรู้สึกจริงๆ หรือว่าเว้าไปตามธรรมชาติ ตามธรรมชาติที่มันมีอยู่แล้ว แต่ว่าเฮาบ่เข้าใจ เพราะว่ากิเลสของเฮา หรือว่าความยึดมั่นถือมั่นของเฮานี่ยึดไว้ ก็เลยบ่รู้ เลยบ่เข้าใจ ก็เลยเป็น บางครั้งเกิดเป็นความขัดเคือง หรือว่ามีหมู่คณะมาแนะนำสั่งสอนจั่งซี้ ก็บ่ฟัง อันนี้คือความเป็นจริงที่เฮาบ่ยอมรับ ถ้าเฮายอมรับในความจริง เฮาก็สิเข้าใจในธรรมะ แต่ว่าในช่วงแรกๆ ก็ต้องมีการอดทน มีการอดทน มีความพยายาม มีความเพียร ถ้าบ่มีความอดทน บ่มีความเพียรจั่งซี้ ก็สิบ่สามารถผ่านไปได้ ก็สิย้ายหม่องไป ไปอยู่หม่องใหม่จั่งซี้ ไปอยู่หม่องใหม่ ไปหาคนใหม่ เพื่อว่าสิหยัง เพื่อว่าสิได้พ้นจากความทุกข์ หรือว่าพ้นจากความคับแค้นใจ อันนี้คือเป็นส่วนมากสิเป็นแบบนี้ เพราะว่าทั้งทางโลกหรือว่าในทางธรรม เวลาเฮาเฮ็ดการเฮ็ดงานมา ไปทำการทำงาน หม่องนี้บ่ถูกใจกู กูก็ย้ายไปหม่องใหม่ หม่องงานนี้ที่บ่ดี หัวหน้าบ่ดี กูก็ย้ายไปหม่องใหม่ ย้ายไปเรื่อยๆ คือย้ายไปโดยที่ เพราะว่าหยัง เพราะว่าเจ้าของบ่ถูกใจ ในทางธรรมก็เหมือนกัน ว่าพอครูบาอาจารย์สอนแล้ว แต่ว่าเพิ่นสอน เว้าบ่ม่วน หรือว่าเว้าด้วยคำจาที่มันรุนแรงจั่งซี้ หรือว่าเฮารับบ่ได้ในคำเว้าของเพิ่น แต่ว่าในคำเว้าของเพิ่นเป็นคำปกติ เพิ่นบ่ได้มีความรู้สึก เว้าแล้วก็คือแล้ว คือจบไปเลย แต่ว่าคนเฮาผู้ได้ยินได้ฟังมา รับบ่ได้ ครับ รับบ่ได้ก็มีแต่จะหลีกหนีไป ก็เหมือนครูบาก็เป็นคือกัน ตอนที่ได้ยินได้ฟังธรรมเพิ่นแรกๆ ได้ยินได้เห็นฟังซื่อๆ โอ้ หลวงพ่อองค์นี้คือฮ้ายแท้ เลื่อนหนีบ่ฟัง อันนี้เป็นความของเจ้าของก็เป็นคือกัน เพราะว่าหยัง เพราะว่าเจ้าของยึดไว้ ในช่วงแรกๆ เฮายังบ่รู้ เฮายังบ่รู้ เฮายังบ่ได้ฝึกหัดปฏิบัติ หรือว่ายังบ่ได้เรียนรู้ บ่ได้คุ้นชิน บ่แม่นว่าคุ้นชินนี่คือว่าบ่ได้อยู่นำเพิ่น โดยความเข้ามาเรียนรู้ อยู่ด้วยความใกล้ชิด หรือว่าได้อยู่ใกล้แบบบ่อยๆ จั่งซี้ เรียนรู้ในนิสัยเพิ่นบ่อยๆ เฮาเลยบ่รู้ แต่ว่าเฮาได้ยินได้ฟัง เฮาเห็นซื่อๆ ก็ว่าเพิ่นเป็นคนที่เหมือนกับเป็นคนด่า คือเฮาเห็นในแบบแรกก็เป็นแนวนี้ แต่ว่าถ้าเฮาได้อยู่ได้เรียนรู้แล้ว สิได้รู้ถึงความรักความเมตตาของครูบาอาจารย์ ที่เพิ่นนำธรรมะมาสั่งสอน ถ้าเฮาย้อนไปลองนึกถึงเบิ่งว่า ตอนที่เพิ่นไปฝึกหัดปฏิบัติ กว่าสิได้อัตได้ธรรมมา ไปอยู่ในป่าในเขาผู้เดียวนี่ มันเป็นแต่ทุกข์ยากลำบาก แนมไปหาไผก็บ่พ้อ บ่มีผู้ใดว่าสิมาซ่อยได้ เอิ้นหาผู้ใด เนี่ยเวลามันทุกข์ ทุกข์มาอยู่ในป่าในเขา เวลามันทุกข์สิพึ่งหาไผก็บ่ได้ เอิ้นหาหลวงปู่หลวงตา เอิ้นหาพระพุทธเจ้า ก็บ่มีไผมาซ่อยได้ สุดท้ายแล้วก็เหลือตัวเอง เหลือตัวเองเป็นที่พึ่ง ก็คือลมหายใจ หรือว่าอยู่กับกาย อยู่กับคำบริกรรมพุทโธจั่งซี้ ก็แล้วแต่ครูบาอาจารย์องค์ใดที่เพิ่นสิฝึกหัด อันนี้คือเวลาเพิ่นเข้าไปอยู่ป่า เฮาลองย้อนกลับไปเบิ่ง แต่ว่าทุกมื้อนี้เฮาก็อยู่ในความสะดวกสบาย แต่ว่าตอนที่เพิ่นฝึกหัดปฏิบัติอยู่ในป่าในเขาจั่งซี้ โอ้ มันก็เป็นตาลึกซึ้ง หรือว่าเป็นตาโห ทุกข์ เป็นตาทุกข์ เป็นตายาก ตาลำบาก ทุกข์ยากลำบาก เพราะเพิ่นได้อัตถได้ธรรมมาแล้ว มันก็เป็นธรรมดาที่เพิ่นที่จะฮ้ายจะด่าลูกศิษย์ลูกหาจั่งซี้ เพราะว่าหยัง เพราะว่าธรรมะที่เพิ่นฝึกหัดมาด้วยความทุกข์ยากลำบากกว่าสิได้มา สิมาคอยเอาอกเอาใจคนที่มีกิเลสจั่งซี้ มันก็สวนทางกัน อันนี้เพิ่นจั่งว่าให้เฮาย้อนคิดเบิ่ง เวลาเฮาได้ยินได้ฟังธรรมจากพ่อแม่ครูอาจารย์ผู้เพิ่นเทศน์เหมือนกับฮ้ายจั่งซี้ แต่ว่าถ้าเฮาย้อนกลับไปแล้ว ก็คือความรักความเมตตาของเพิ่นที่เพิ่นนำ มีความรัก มีความเมตตาที่เพิ่นนำธรรมะออกมาสอน ออกมาสอนเฮา ให้เฮาได้มี ได้ยินได้ฟังในธรรมะที่บ่เคยได้ยินได้ฟัง ให้ฝึกหัดปฏิบัติในสิ่งที่บ่เคยได้ฝึกหัดปฏิบัติ อันนี้คือ ถ้าเฮาย้อนเบิ่งมัน โอ้ มันเป็นตาลึกซึ้ง คือว่าเป็นตาย้อนเข้ามาเบิ่งเจ้าของ อันนี้คือในสิ่งที่ตัวเจ้าของได้พบพ้อ เพราะว่าหยัง เพราะว่าในตอนแรกเพิ่นให้เฮ็ดนั่นเฮ็ดนี่ ก็บ่เฮ็ดคือกัน ก็บ่อยากเฮ็ดคือกัน เพราะว่าหยัง เพราะว่ามันขัด มันบ่ถูกใจเฮา เพิ่นสิสอนธรรมะที่บ่ถูกใจเจ้าของ พอให้ฝึกหัดไปแล้ว พอผ่านในช่วงหนึ่งไปแล้ว พอผ่านในตัวที่เฮาทุกข์ หรือว่าตัวที่เฮาบ่มักไปแล้ว เฮาก็จั่งสิฮู้ที่ภายหลังว่า เหตุผลเป็นหยังเพิ่นคือให้เฮ็ดแบบนี้ เป็นหยังเพิ่นคือให้ฝึกหัดแบบนี้ เป็นหยังคำเว้าหรือว่าคำสอนของเพิ่นคือเป็นแบบนี้ คือเว้าแบบนี้ เฮาสิเข้าใจ เพราะว่าหยัง เพราะว่ากว่าเพิ่นสิได้อัตถได้ธรรมมา ก็ฝึกหัดด้วยตนเอง ทุกข์ยากลำบากเหมือนกัน บ่แม่นว่าสิได้มาง่ายๆ ในอัตถในธรรม บางครั้งก็ต้องเอาความตายเข้าแลก เอาความเป็นความตายเข้าแลก กว่าสิได้มาสอนให้เฮา อันนี้คือกัน เฮาว่า เฮาอยู่ด้วย เฮามาอยู่ในความที่มันสะดวกสบาย สะดวกสบายแล้ว แต่ว่าด้วยความว่ากิเลสบางครั้ง หรือว่าความยึดมั่นถือมั่นที่เฮายึดไว้ มันก็เลยบางครั้งมีขัดเคืองเป็นธรรมดา แต่ว่าเฮาก็ต้องย้อนกลับไปเบิ่ง ลองนึกถึงความเมตตาของเพิ่น หรือว่าความรักความเมตตาของเพิ่น ที่ว่านำเอาธรรมะมาสอน ต้องนึกถึงธรรมว่ามันเป็นความจริง ธรรมะคือความจริง เฮาต้องยอมรับความจริง เพราะว่าธรรมชาติมันมีอยู่แล้ว ธรรมะ ก็ด้วยกิเลสตัณหาของเฮายึดมั่นถือมั่นไว้ บ่รู้ว่าจักภพจักชาติเนี่ย ก็เลยให้มาเวียนว่ายตายเกิดอยู่นี่ มันก็เลยเกิดเป็นความทุกข์ขึ้นมา พอได้ยินได้ฟังธรรมที่มันเป็นความจริง เฮาสิทุกข์ เฮาสิทุกข์ หรือว่าเฮาสิอึดอัดใจ แรกๆ มันก็สิเป็นแนวนี้ แต่ว่าก็ต้องอาศัยความอดทน ความอดทน ความเพียร เฮ็ด ฝึกฝนตนเอง เมื่อมันถึงเวลาของมันแล้ว มันก็สิเข้าใจ เฮาผ่านไปแล้ว เฮาจั่งสิเข้าใจในความลึกซึ้งที่พ่อแม่ครูอาจารย์ที่เพิ่นนำธรรมะมาสอนมาบอกเฮาในแนวทางต่างๆ เฮาผ่านไปแล้ว เฮาจั่งสิฮู้ อันนี้ก็ต้องอาศัยการฝึกหัดเอาอยู่ในสิ่งที่เพิ่นสอนในสถานที่นั้นๆ ก็คือหลวงพ่อเพิ่นก็เอาการจับจุดอุณาโลมเป็นเครื่องเตือน เป็นความรู้สึก มีความรู้สึกอยู่ในกาย เอาตัวนี้เป็นเครื่องเตือน เป็นเครื่องสังเกตจิตใจของเฮา ว่าเฮามีสติอยู่ในกายบ่ เมื่อใดที่อุณาโลมเสีย เมื่อนั้นแหละคือเฮาคิดไปแล้ว เฮาคิดปรุงแต่งไปแล้ว เมื่อใดที่ความรู้สึกความโกรธหรือว่าความโมโห หรือว่าความบ่ได้ดังใจของเฮา ความคิดหลายๆ อย่างที่มันเกิดความเป็นความทุกข์ขึ้นมา อันนี้คือเฮายังบ่ทันมัน มันเกิดปรุงแต่งไปหลายแล้ว เฮาเพิ่งมารู้ในภายหลัง อันนี้ความคิดที่มันเกิดขึ้นมา หรือว่าความคิดปรุงแต่งไปแล้ว เฮาจึงเกิดความทุกข์ ทุกข์เพราะว่าความคิดจั่งซี้ เฮามารู้ทีหลัง อันนี้คือเฮายังบ่ทันมัน ถ้าเฮามีสติ ความทุกข์สิบ่เกิดขึ้นมา ความปรุงแต่งที่เฮา ความคิดนั้นก็สิบ่เกิดขึ้นมา เมื่อเห็นแล้วก็สิเห็นแล้วก็แล้วไป ได้ยินแล้วก็ได้ยินแล้วก็แล้วไป สิบ่เกิดความทุกข์ขึ้นมา อันนี้คือที่มันมีความทุกข์เพราะว่าหยัง เพราะว่าเฮาปรุงแต่งไป ปรุงแต่งไปหลายแล้ว ออกจากความรู้สึกไป ออกจากความรู้สึกของอุณาโลมไปหลายแล้ว มันก็เลยเกิดเป็นความทุกข์ขึ้นมา ถ้าเมื่อใดที่เฮาอยู่ในอุณาโลม หรือว่าอยู่ในลมหายใจแล้ว ความทุกข์เหล่านั้นมันก็สิบ่เกิดขึ้นมา ความทุกข์ก็สิบ่เกิดขึ้น เฮาก็สิอยู่ในความรู้สึก ความรู้สึกอันใดอันหนึ่งเกิดขึ้นมา ความคิดอันใดอันหนึ่งแทรกแซงขึ้นมา เฮาก็สิบ่ทุกข์นำมัน เฮาก็สิเห็นมันไปซื่อ เหมือนกับที่เปรียบเทียบว่าแผลสด เวลาเพิ่นเอาแอลกอฮอล์มาล้าง มันก็ย่อมเจ็บเป็นธรรมดา แต่ว่าถ้าแผลมันเซาไปแล้ว ก็สิมันเป็นแผลเป็นไปซื่อ มันก็มีแผลเหมือนเดิม แผลนั่นก็ยังคือเก่า ฮอยแผลนั่น แต่ว่ามันบ่มีความรู้สึกเจ็บ มันบ่มีความรู้สึกเจ็บ เพราะว่าหยัง เพราะว่าเฮาผ่านไปมา เพราะว่ามันผ่านไปแล้ว มันหายแล้ว มันเข้าใจแล้ว ในแผลนั่นที่เกิดขึ้น อันนี้คือเปรียบเทียบให้ฟัง ถ้าเฮาแรกๆ ก็ต้องมีความอดทนเอา อดทนเอา ฝึกหัดเอา เดี๋ยวก็ต้องผ่านไปได้เหมือนกันนะ เพราะว่าสิ่งเหล่านี้ต้องอาศัยความอดทน ธรรมะบ่แม่นว่าสิได้มาด้วยความสุข ได้มาด้วยความทุกข์ เอาความทุกข์เข้าแลก เอาร่างกายเข้าแลกด้วยความทุกข์ ด้วยความอดทน ด้วยความเพียร จั่งสิพ้นทุกข์ไปได้ เอา ส่ำนี้ละ